안녕하세요. 연꽃 피는 마음입니다. 오늘 하루도 무탈하셨는지요? 한평생 집안을 호령하던 호랑이 같던 남편은 어느새 굽은 등을 하고 베란다 창가에 조용히 앉아 있습니다. 반면 남편의 헛기침 한 번에도 숨을 죽이며 종종 걸음을 치던 아내는 이제 집안의 모든 대소사를 거침없이 이끌고 있습니다. 세월의 강물은 참으로 얄궂게도 절대로 변하지 않을 것 같던 부부의 자리를 이토록 낯설게 뒤바꾸어 놓습니다. 창밖으로는 5월의 푸른 잎사귀들이 하루가 다르게 짙어지며 싱그러운 생명력을 뽐내고 있습니다. 계절은 이토록 눈부시게 빛나고 생동하는데 늙어가는 우리네 거실의 풍경은 왠지 모르게 쓸쓸함이 배어 나오는 듯합니다. 젊은 시절 가장이라는 이름 하나로 가정의 중심에서 떵떵거리며 큰 소리를 치던 남편들은 은퇴와 함께 서서히 그 기세가 한풀 꺾이게 됩니다. 아내가 외출복을 입을 때면 혹여 혼자 끼니를 챙겨야 할지 눈치를 보며 묻게 되고 아내의 핀잔 섞인 말투 앞에서도 묵묵히 고개를 숙이는 날이 잦아집니다. 세상을 다 가질 듯 웅장했던 그 뒷모습은 온데간데 없고 이제는 작고 초라해진 어깨만이 덩그러니 남았습니다. 반대로 평생을 남편의 그늘에서 순종적으로 살아왔던 아내들은 억눌렸던 세월을 보상이라도 받으려는 듯 점차 목소리가 커지기 마련입니다. 젊은 날 묵묵히 속으로만 삼켜야 했던 서운함과 서름이 나이가 들면서 뾰족한 가시가 되어 남편을 향해 날아가기도 합니다. 남편의 느릿해진 행동이나 사소한 실수 앞에서도 혀를 차며 무안을 주는 일도 빈번하게 일어납니다. 평생을 참고 맞추며 살았으니 이제는 내 마음대로 내 목소리를 크게 내며 살겠다는 묘한 보상 심리가 마음 깊은 곳에서 작용하는 것입니다. 이렇게 황혼기에 접어든 부부의 집안에는 눈에 보이지 않는 권력의 이동이 일어나고 그 틈바구니에서 새로운 갈등과 서운함이 소리 없이 피어오릅니다. 그렇게 뒤바뀐 역할 속에서 부부 모두가 진정으로 행복하고 편안한 것인지는 가만히 들여다볼 일입니다. 기가 죽은 남편의 마음 한구석에는 평생 가족을 위해 뼈 빠지게 일한 공로조차 제대로 인정받지 못한다는 헛헛함이 자리 잡고 있습니다. 반면 큰 소리치며 기선을 제압하는 아내의 마음 속에도 통쾌함보다는 설명할 수 없는 씁쓸함과 허무함이 서늘하게 맴돌기 마련입니다. 부처님께서는 이 세상 모든 것이 고정되어 있지 않고 끊임없이 변해간다는 재행무상의 진리를 일찍이 설하셨습니다. 젊은 날에 그 기세등등하던 남편의 모습도 영원한 것이 아니었고 한없이 약하고 조용하기만 하던 아내의 모습 또한 고정된 실체가 아니었던 것입니다. 모든 것은 인연의 굽이치는 흐름에 따라 강물처럼 모양을 바꾸어 흘러갈 뿐입니다. 서로가 서로에게 낯선 모습을 발견하며 부딪히는 이 황혼의 시간은 어쩌면 우리가 서로의 낡아가는 모습을
있는 그대로 받아들이고 인정해야 하는 참으로 낯설고도 외로운 수행의 첫 관문인지도 모릅니다. 며칠 전 평생을 무뚝뚝한 남편의 그늘에서 숨죽여 살아오셨다는 어느 노보살님의 덤덤한 고백을 전해 들었습니다. 그날도 늙은 남편이 식사 중에 국물을 옷에 흘리자 보살님은 참지 못하고 쯧쯧 혀를 차며 날카로운 핀잔을 쏟아냈다고 합니다. 예전 같으면 밥상을 밀치며 호통을 쳤을 남편은 그저 말없이 떨리는 손으로 얼룩진 옷자락을 문지르기만 했습니다. 굽은 등으로 서둘러 방에 들어가는 낯선 남편의 뒷모습을 보며 묘한 통쾌함을 느꼈던 것도 잠시였습니다. 다음 날 아침 남편이 벗어놓은 그 낡은 셔츠를 빨며 보살님은 자신도 모르게 왈칵 눈물을 쏟고 말았습니다. 얇아질 대로 얇아진 옷깃에 해진 자국이 마치 세상의 비바람을 다 막고 이제는 서서히 말라가는 남편의 야윈 어깨처럼 여겨졌기 때문입니다. 우리는 흔히 가장 가까운 부부 사이에서조차 힘의 우위를 점하려 하고 알량한 자존심을 내세워 상처를 주고받습니다. 젊은 시절 나를 서운하게 했던 그 밉고 야속했던 사람이라는 미움의 찌꺼기가 남아 나도 모르게 가시돋친 말을 내뱉으며 안갚음 아닌 안갚음을 하기도 합니다. 그러나 부처님께서는 나와 남이 결코 둘이 아니라는 자타부리의 숭고한 가르침을 주셨습니다. 한평생 같은 지붕 아래서 같은 밥을 먹고 같은 세월의 모진 풍파를 견뎌낸 부부는 결국 하나의 뿌리로 얽힌 늙은 나무와 같습니다. 남편의 초라해진 모습은 곧 늙어가는 나의 거울이며 아내의 거칠어진 손마디는 곧 가족을 위해 평생을 바친 남편 삶의 쓰라린 훈장인 것입니다. 상대방의 약해진 틈을 타서 내 목소리를 높이고 이기려 드는 것은 참으로 허망한 일입니다. 이미 쇠약해지는 몸과 마음을 지닌 사람에게 큰 소리를 쳐서 얻어낸 승리가 과연 내 마음에 진정한 평안을 가져다 줄 수 있을까요? 5월에 눈부신 햇살 아래 피어나는 꽃망울들은 저마다의 속도로 피고 지며 서로의 모양을 탓하지 않습니다. 늙어간다는 것은 내가 옳고 내가 틀렸다는 시비를 가리는 옹졸한 싸움터가 되어서는 안 됩니다. 그것은 오히려 서로의 모난 구석이 세월이라는 물결에 깎여 둥그러지고 마침내 서로를 가장 깊이 이해하게 되는 고요한 자비의 바다로 나아가는 과정입니다. 젊은 날에 애틋했던 감정이 세월의 풍파에 모두 씻겨나가고 그 자리에 앙상한 의무감만 남은 것처럼 느껴져 서글플 때도 분명 있을 것입니다. 그렇지만 그 앙상함 속을 가만히 들여다보면 젊은 남녀의 뜨거운 사랑과는 감히 비교할 수 없는 서로의 밑바닥까지 속속들이 품어 안는 먹먹하고 깊은 연민이 자리하고 있습니다. 황혼의 부부는 이제 서로를 이겨먹어야 할 늙은 경쟁자가 아니라 험난하고 외로운 노년의 고갯길을 지팡이 삼아 함께 넘어가는 둘도 없는 도반임을 천천히 깨달아가게 됩니다. 어느덧 5월의 해가 뉘엿뉘엿 저물어가며
거실 깊숙이 따스하고 붉은 저녁놀이 스며듭니다. 황혼의 부부가 서로에게 해줄 수 있는 가장 크고 위대한 선물은 어쩌면 내 고집을 꺾고 상대를 고요히 품어내는 하심의 미덕일 것입니다. 큰 소리치던 남편이 풀이 죽고 순종적이던 아내의 목소리가 커지는 이 낯선 풍경조차도 결국엔 세월의 흐름 속에 서로의 빈자리를 채워가려는 서툰 몸짓일지 모릅니다. 평생 가정을 위해 거친 풍파를 맨몸으로 막아내느라 이제는 이빨 빠진 늙은 호랑이가 된 남편을 향해 아내는 이제껏 억눌렸던 서운함을 뾰족한 가시로 만들어 찌르기보다 따뜻한 밥 한 그릇의 온기로 그 굽은 등을 가만히 다독여 주어야 합니다. 남편 또한 과거의 영광과 알량한 자존심을 미련 없이 내려놓고 평생 자신의 뒤에서 그림자처럼 살아온 아내의 거칠고 주름진 손을 이제는 먼저 다정하게 잡아주어야 할 때입니다. 시력이 침침해지는 것은 상대의 허물을 너무 크게 보지 말고 조용히 덮어주라는 뜻이며, 귀가 어두워지는 것은 밖에서 들려오는 시비의 소리보다 내면의 고요함에 귀를 기울이라는 자연의 깊은 배려입니다. 늙어간다는 것은 더 이상 누가 옳은지 그른지를 따지는 치열한 법정이 되어서는 안 됩니다. 내가 집안의 주도권을 쥐었다고 해서 오만할 것도 없고 예전 같은 힘을 잃었다고 해서 한없이 작아질 필요도 없습니다. 젊은 시절 팽팽하게 당겨졌던 권력의 줄다리기를 이제는 서로 스르르 놓아버릴 때가 온 것입니다. 두 사람은 더 이상 누가 앞서 걷고 누가 뒤따라 걷는 수직적인 관계가 아닙니다. 걷다가 다리가 아프면 잠시 곁에 앉아 쉬어가고, 한 사람이 휘청거릴 때는 기꺼이 서로의 든든한 지팡이가 되어주는 평등하고 고귀한 삶의 동반자입니다. 서로의 낡아가는 몸과 서툴러지는 행동을 보며 쯧쯧 혀를 차는 대신 그 속에 담긴 눈물겨운 세월의 흔적을 발견하고 묵묵히 보듬어 안는 것. 그것이 부처님께서 가르쳐 주신 진정한 자비의 실천이며, 우리네 황혼이 저 5월의 노을처럼 눈부시고 따뜻할 수 있는 이유입니다. 젊은 날의 뜨거웠던 열정이 서서히 잦아든 자리에 이제는 서로의 연약함마저 속속들이 품어내는 깊고 묵직한 연민이 자리 잡기를 바랍니다. 무심히 흘러가는 세월의 강물 위에서 두 분의 남은 여정이 서로를 향한 끝없는 이해와 포용 속에서 둥글고 예쁘게 흘러가기를 소망합니다. 오늘 하루도 이곳에서 부처님의 말씀과 함께 평안하게 쉬어가십시오. 여러분 마음속 연못 한편에 고운 연꽃 한 송이가 피어나길 간절하게 기원합니다. 감사합니다.